ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އާލު ޞަޙާބުން ޝާމިލް ކުރަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި އިއްޒަތްތެރި މަޖިލީހާ މި މާލަމާ ގުޅިފައިވާ އަޅުގަނޑުގެ އިޙްސާސްތައް ފުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިވެހި ދައުލަތަށް ލެއްވި ރައްކާތެރިކަމާ މަދަދާ އިނާޔަތް ބޮޑު. މިއަދު އަޅުގަނޑުގެ ހަނދާނަށް އަންނަނީ 6 މޭ 2021. މަނިކުފާނު އަވަހާރަކޮށްލުމަށް ދިން ޓެރަރިސްޓް ހަމަލާ. ރައްޔިތުންނަށްޓަކާ މަނިކުފާނު ކުރެއްވި މަސައްކަތްޕުޅަކީ މިސާލެއް. މާތް ﷲގެ އޯގާވަންތަކަމާ ރަޙުމަތްފުޅުން މަނިކުފާނުގެ ފުރާނަފުޅު ސަލާމަތްވުމަކީ ރާއްޖޭގެ ޑިމޮކްރަސީއަށް ލިބުނު އިތުރު ދިރުމެއް. ރާއްޖޭގެ އިންސާނީ ހައްގުތައް ދިރުވާ އާލާކުރުމަށް ލިބުނު އިތުރު ހަކަތައެއް. އެ ނުރައްކާތެރި ހަމަލާގެ ކުށާ އެކުއެކީ ބޮޑު އެހެން ކަމެއް ސާބިތުވެގެން ހިނގައްޖެ. މުޖްތަމަޢުގެ ތެރެއަށް ހަރުކަށި ފިކުރު މޫލާފައިވާ ފުންމިން. ދީނުގެ ނަމުގަ ހިންގާ ނުރައްކާތެރި އަދި އަނިޔާވެރި ޢަމަލުތައް އެނގި ހާމަވީ، އެފަދަ ޢަމަލުތައް ހުއްޓުވުމަށް ކުރަންޖެހޭ މަސައްކަތުގެ ބޮޑުކަމާ ބުރަކަން. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހަށް އިތުރު ފަޅުކަމެއް ވޭތުވެ ދިޔަ އަހަރު ގެނެސްދިނީ، ވަރަށް އިޚްލާޞްތެރި މަސައްކަތްތަކެއް ކޮށްދެއްވުމުގަ ދެމިހުންނެވި ކޮމަންޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސެން ވަޙީދު އަޅުގަނޑުމެންނާ ވަކިވެ ދިޔަ ދިޔުން. އެ މަރްޙޫމްގެ ޒިކުރާ އަޅުގަނޑު އާކުރަން. އަދި އެ މަރްޙޫމްގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ދިވެހި ޤައުމިއްޔަތު ބިނާވެ، ދިރި ދެމި އޮންނަން ޖެހޭ ބަހާތަކުގެ މައްޗަށް ތާ އަބަދުމެ ސަރުކާރު މިއޮތީ ސަމާލުވެ ހޭލާ. މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހިރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތާ އިސްތިޤްލާލަށް ބުރުލެއް އަދި ގުޑުމެއް އައުމަށް ސަރުކާރުން ކުޑަވެސް ފުރުޞަތެއް ނުދޭނެ. ދިވެހިންގެ އަމާން ޞުލްޙަވެރި ދިރިއުޅުމުގެ މައްޗަށް ނާމާންކަމާ، ހަތުރުވެރިކަމާ، ޢަދާވާތްތެރިކަމަށް ވެރިވެ ނުގަނެވޭނެ. އިސްލާމީ ތަރިކަޔާ ދީނުގެ ޞައްޙަ ޢަޤީދާގެ ބިންގަލަކީ ފުރިހަމަ ދިވެހި ޖީލެއް ބިނާކުރުމުގެ އަސްލު. މިދިޔަ އަހަރު ސަރުކާރުން އެންމެ އިސްކަން ދިން ސިޔާސަތަކީވެސް މާތްވެގެންވާ އިސްލާމް ދީނުގެ ޞައްޙަ މަޢުލޫމާތު ދިވެހިންގެ ހިތްތަކުގަ އަށަގެންނެވުމާ، އިސްލާމީ ރިވެތި އަދަބު އަޚްލާޤުގެ މަތީގަ ދަރިން ތަރުބިޔަތުކޮށް ބޮޑެތިކުރުން. މިގޮތުން، މިދިޔަ އަހަރު ރާއްޖޭގެ 180 ރަށެއްގަ އިސްލާމް ދީނުގެ ޞައްޙަ މަޢުލޫމާތު ދިނުމާ، އިސްލާމް ދީނުގެ ރިވެތި އުޞޫލުތަކަށް ހޭލުންތެރި ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދެވުނު. ދީނުގެ ނަމުގަޔާ، ދީނާ ދެކޮޅަށް ހަރުކަށި ފިކުރު ފަތުރާ މީހުންގެ ފުރާނަޔާ މުދަލަށް ގެއްލުންދޭ މީހުންނަށް އިސްލާމް ދީނުގެ ޞައްޙަ ޢަޤީދާ ހާމަކޮށްދިނުމުގަ، ދީނީ ޢިލްމުވެރިންގެ އެހީގަ މިއަހަރު ނެޝަނަލް މޮޑަރޭޝަން ކެމްޕޭން ކުރިއަށް ގެންދެވޭނެ. އިމާމުންނާ މުދިމުންނަށް އިސްލާމީ ތަޢުލީމުގެ ރޮނގުން ޑިގްރީ ހޯދާދިނުމަށް 290 މީހުން ދަނީ ތަޢުލީމީ މަރުޙަލާ ފުރިހަމަ ކުރަމުން. ޤުރުއާން މުދައްރިސުން ބިނާކުރުމަށް މިދިޔަ އަހަރު 1599 މީހުން ވަނީ ތަމްރީންކޮށް ނިމިފަ. އަދި ޙައްޖާ ޢުމްރާޔާ ވަޤުފުގެ ކަންކަމާ، އަދި ޒަކާތާ ބެހޭ ޤާނޫނުތައް އެކުލަވާލާ، މިއަހަރުގެ ތެރޭގަ މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވާނަން. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ޒަމާނީ ފަރުމާގެ އާ މިސްކިތްތައް ބިނާކުރުން ހުއްޓުމެއް ނެތި ކުރިއަށް ދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން. 2020 ވަނަ އަހަރު މުޅި ދުނިޔެއާ މަތިވި ކޯވިޑް 19ގެ ޢާލަމީ ބަލިމަޑުކަމުގެ ކަޅު ވިލާގަނޑު މުޅި ރާއްޖެ ބަނަކުރި. އެ ބަނަކަމަށް އަލިކަމެއް ގެނެސްދިން ސައިންޓިފިކް ވަސީލަތަކީ ވެކްސިން. ދޭސީއެއް ބިދޭސީއެއް ނެތި ހަމަހަމަކަމާއެކު މުޅި ރާއްޖެއަށް ވެކްސިން ފޯރުކޮށްދިނީ. ވެކްސިން ޖެހުމުގަ ހާސިލް ކުރެވިފަ މިވަނީ ދުނިޔޭގެ ނިސްބަތުން ބޮޑު ކާމިޔާބެއް. އަދި ބޫސްޓަ ޑޯޒްގެ ފުރުސަތުވެސް ވަނީ މިހާރު އެންމެންނަށް ހުޅުވާލާފަ. މިދެންނެވީ ގިނަ ބައެއްގެ މަސައްކަތް. ހިލޭ ސާބަހަށް މަސައްކަތް ކުރާ ފަރާތްތަކާ، ސަރުކާރުގެ އިދާރާތަކާ ކުންފުނިތައް، ސިވިލް ސަރވިސް އަދި ސިފައިންނާ ފުލުހުންނާ އެހެން ހުރިހާ ޔުނީފޯމް އެޅި މުއައްސަސާތައް. އެންމެ ކުޑަ ސިއްހީ މަރުކަޒުގެ އެޓެންޑެންޓުން ފެށިގެން، އެންމެ ބޮޑު ހޮސްޕިޓަލުގެ ސްޕެޝަލިސްޓް ޑޮކްޓަރާ ދެމެދުގެ ހުރިހާ މުވައްޒަފުންގެ ގުރުބާނީ. މިކަމުގަ އެކުވެރި ދޭދޭ ބައިނަލްއަގްވާމީ ގުޅުންތަކާ ޖަމިއްޔާ އަވަށްޓެރި ގައުމުތަކުގެ ދައުރު ފުޅާ. މި ހުރިހާ ފަރާތްތަކަށް ހިފެހެއްޓުމެއް ނެތި އަޅުގަނޑު ޝުކުރު ދަންނަވަން. މި ކާމިޔާބީގެ ސިއްރަކީ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އަމިއްލަ މަސްލަހަތުގެ މައްޗަށް ގައުމު އިސްކުރި ކުރުން. އިއްޒަތްތެރި ރައީސް، ރާއްޖެ ހިނގަމުން މިދަނީ އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ ވައްޓަފާޅި ތަފާތު. މިކަމަށް ޒަމާނާ ގުޅޭ ބަދަލުތައް ގެނައުމަކީ އަޅުގަނޑުމެން ވީ ވައުދެއް. އޭގެ ފެށުމަކީ ލާމަރުކަޒީ ނިޒާމް. އެއްތަނެއްގަ ހިފެހެއްޓި ގަނޑުވެފައިވާ ތަރައްގީ އޭގެ ޒާތުން ދިރި، މުޅި ރާއްޖެއަށް ބެހޭނެ ޖާގަ އުފެއްދުން. ޚިދުމަތްތަކާ ވަޒީފާތައް ލާމަރުކަޒު ކުރުން. ތިމާވެއްޓާ ރައްޓެހި ޖަޒީރާ ރާއްޖެއަކަށް ހިޖްރަ ކުރުން. ފަޚުރުވެރި އާއިލާއެއް ބިނާވާނެ ފަދަ އަޅާލުމާ އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރު ކުރުން. ތަފާތު ކުރުމެއް ނެތި އަސާސީ ޚިދުމަތްތަކަށް ގާތުން ލިބޭނެ މަގު ކުރުކޮށްދިނުން. އަދި ދިވެހި ދައުލަތުގެ ވެރިކަމުގެ ބުރުސޫރަ ހެޔޮވެރިކަމުގެ ބައްޓަމަށް ބަދަލުކުރުން. ސަރުކާރުން ހިންގާ އެންމެ ބޮޑު މަޝްރޫއަކީ އުފެއްދުންތެރި އާ ޖީލެއް ބިނާކުރުން. އެކަށީގެންވާ ތައުލީމާ ތަރުބިޔަތުގެ ފުރުސަތު ފަހިވެފާ އޮތުން. އިންސާނީ ވަސީލަތްތައް ފައްކާވެ، އަރާ އަރަފޯދުމަށްވުރެ ބޮޑު ރަނގަޅެއް ގައުމަކަށް ނޯންނާނެ. ތާ އަބަދު ސިކުނޑީގާ އެ ފިކުރާ ދުލުގާ އެ ޒިކުރު ލާގެން އުޅުން ދިވެހި ޖީލެއްވީ. ކަނޑުގާ ވިޔަސް، ފަޅުގާ ނޫނީ ވަލު މަސައްކަތުގާ ދިރިއުޅުން ބިނާކުރީ އެގޮތުގަ. އޭގެ ކޮންމެ ދިވެހި މަޔަކާ ބަފައެއްގެ ވެސް އޮތީ އެންމެ ހުވަފެނެއް. އެއީ ފުރާގު ހަމަކޮށް ދަރިޔަކަށް އަކުރެއް އެނގޭނެ ގޮތެއްވުން. އެއީ މާޒީވެ ގޮސްފާވާ އެ ދުވަސް. ސަރުކާރުން ހިލޭ ޑިގްރީއަށް ކިޔަވާދޭ ޕްރޮގްރާމްގެ ނަތީޖާ އިންތިހާ ފޮނި. ކޮލެޖް ނުވަތަ ޔުނިވަރސިޓީގެ ޑިގްރީ ޕްރޮގްރާމްތަކުން މިހާތަނަށް 12,730އަށްވުރެ ގިނަ ދަރިވަރުންނަށް ފުރުސަތު ހޯދާ ދެވިއްޖެ. މި ޕްރޮގްރާމްގެ ތެރެއިން 2127 ދަރިވަރު މިހާރުވެސް ވަނީ ޑިގްރީ ފުރިހަމަކޮށްފަ. އަދި މިގޮތުގާ ކުރިއަށް ގޮސް 2023ގެ ނިޔަލަށް 5000އަށްވުރެ ގިނަ ކުދިން ހިލޭ ޑިގްރީ ހަދާއިން ގައުމު ބިނާކުރުމަށް ނިކުންނާނެ. އެޔަށްފަހު ކޮންމެ އަހަރަކު މަދުވެގެން 2000 ކުދިން ޑިގްރީ ހަދާއިން ގައުމީ ހިދުމަތަށް ނިކުންނާނެ. މިހާރު މި ކުރާ ކަމަކީ މަތީ ތައުލީމަށް އޮތް ގަނެވިއްކުމުގެ ވިޔަފާރި ބަންދުކުރުން. ހިތްވަރެއް ހުރި ކޮންމެ ދަރިޔަކަށް ސަރުކާރުގެ ޚަރަދުގަ ހިލޭ ޑިގްރީއެއް ލިބޭނެ ގޮތް ހެދުން. އެކަން އަޅުގަނޑުމެން ކޮށްފިން. އިއްޒަތްތެރި ރައީސް، މަތީ ތައުލީމުގެ އުސް ހަރުފަތަކީ ހުސްވާ އެއްޗެއް ނޫން. ރާއްޖޭން ބޭރު މަތީ ތައުލީމު ހާސިލް ކުރުމަށް ބޭނުންވާ 1500އަށްވުރެ ގިނަ ދަރިވަރުންނަށް 2021 ވަނަ އަހަރުގެ ނިޔަލަށް ސްޓޫޑެންޓް ލޯން ދޫކުރިން. މިކަމުގަ މާލީ ތަނަވަސްކަން ނެތް މީހުންނާ ނުކުޅެދުންތެރިކަން ހުރި މީހުންނަށް ސަރުކާރުން އިސްކަން ދިނީ. އަދި މިހިނގާ 2022 ވަނަ އަހަރު މި ސްކީމްގެ ދަށުން އިތުރު 700 ފުރުސަތު އަންނަ ހޯމަ ދުވަހު ހުޅުވާލެވޭނެ. ރާއްޖެއަށް ބޭނުންވާ ތަފާތު ދާއިރާތަކުން ދިވެހި ޕްރޮފެޝަނަލުން އުފެއްދުމުގެ މަސައްކަތް ދަނީ ހިނގަމުން. މިގޮތުން މިހާރުވެސް ދިވެހި ޑޮކްޓަރުން އިތުރުކުރުމަށް 126 ދަރިވަރުންނަށް ވަނީ ލޯން ދޫކުރެވިފަ. 1150 ޕްރޮފެޝަނަލް އުފެއްދުމުގެ ޕްރޮގްރާމްގެ ދަށުން އައިސީޓީ އަދި އެކައުންޓިން ޕްރޮފެޝަނަލުން ބިނާކުރުމުގެ މަސައްކަތް މި މަހުން ފެށިގެން ކުރިއަށް ދާނެ. ރާއްޖޭގެ އެކި ސަރަހައްދުގަ ޓިވެޓް ސެންޓަރުތަކާ ޖޫނިއަ ކޮލެޖް އަދި ޕޮލިޓެކްނިކް ގާއިމްކުރުމުގެ މަސައްކަތް ހިނގަމުން އެބަ ގެންދަން. ހއ. ދިއްދޫ ޖޫނިއަ ކޮލެޖް އަދި ރ. އަލިފުށީ ޓިވެޓް ސެންޓަރު ބިނާކުރުމުގެ މަސައްކަތް މިއަހަރު ހިނގާނެ. ކެނދިކޮޅުދޫ ޖޫނިއަ ކޮލެޖާ ތުލުސްދޫގެ ޕޮލިޓެކްނިކް އިމާރާތް ކުރުމުގެ މަސައްކަތް މިހާރު ވަނީ އިއުލާން ކުރެވިފަ. ގައުމަށްޓަކާ ބިނާކުރެވޭ އެންމެ ވަރުގަދަ އުސް ބިނާޔަކީ ހެދިހުރި ދިވެހި އިންސާނާ. ކުޑަ ރަށެއްގެ ދަރިވަރަކަށް ވުމަކީ ހަމަހަމަ ފުރުސަތުން މަހުރޫމް ވާންޖެހޭ ސަބަބެއް ނޫން. ބާ ފެހެންދޫ އަދި ވާވު ތިނަދޫގެ ދަރިވަރުންނަށް ސެޓެލައިޓް ސްކޫލުގެ ޚިދުމަތް މުޅިން އަލަށް މިހާރު ލިބެން ފަށާފި. މީގެ ސަބަބުން ބާ ފެހެންދޫ އާމިނަތު އާސިފާގެ ދަރިން ބޮއްކުރައެއްގަ 12 އަހަރު ވަންދެން ބާ ގޮއިދޫ ސްކޫލަށް ކުރި ބުރަ ދަތުރު ނިމިއްޖެ. ނިމިދިޔަ އަހަރު 4882 ޓީޗަރުންނަށް ބޭނުންވާ ތަފާތު ހުނަރާ ތަމްރީން އަދި 20 ޕްރިންސިޕަލަކަށް މާސްޓަރސް ފެންވަރަށް ތަމްރީން ކުރުމަށް ރާއްޖެއިން ބޭރުން ފުރުސަތު ހޯދާދެވިއްޖެ. މިކަންކަން ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދެވޭނެ. ސްކޫލްތައް އެއްދަންފަޅިއަށް ބަދަލުކުރުމަށް ބޭނުންވާ އުމްރާނީ ވަސީލަތް ސަރުކާރުން މިދަނީ ބިނާކުރަމުން. މިދައުރުގަ 23 ސްކޫލެއް އެއްދަންފަޅިއަށް މުޅިން އަލަށް ބަދަލުކުރެވިއްޖެ. ނިމިދިޔަ އަހަރު 22 ސްކޫލެއްގަ 117 ކްލާސްރޫމާ ހަ މަލްޓިޕާޕަސް ހޯލް އިމާރާތްކޮށް ނިމުނު. އަދި އިތުރު 55 ސްކޫލެއްގަ 473 ކްލާސްރޫމާ 27 މަލްޓިޕާޕަސް ހޯލްގެ މަސައްކަތް އެދަނީ ހިނގަމުން. މިކަމަށް ޖުމްލަ 948 މިލިއަން ރުފިޔާ ހޭދަވާނެ. ގައުމު ބިނާކުރުމުގެ އެންމެ ބުރަ މަސްއޫލިއްޔަތު އަދާކުރަނީ ދަރިން ބިނާކުރާ އެދުރުން. އެމީހުންނަށް އެކަށީގެންވާ އުޖޫރައެއް ލިބިދިނުމަކީ އަޅުގަނޑުމެންގެ ވައުދެއް. އަންނަ މޭ މަހުން ފެށިގެން ތައުލީމީ ދާއިރާގެ ހުރިހާ މުވައްޒަފުންގެ މުސާރަ ބޮޑުކުރަން އަޅުގަނޑު ނިންމާފި. މި ބަދަލާއެކު، ގްރެޖުއޭޓް ލެވެލްގެ ސެކަންޑަރީ ޓީޗަރެއްގެ މުސާރަ އިތުރު ގަޑި ނުލާ، 12,628 ރުފިޔާއިން 19,740 ރުފިޔާއަށް ބޮޑުވެގެން ދާނެ. މިއީ 56 ޕަސެންޓުގެ ކުރިއެރުމެއް. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ލިބޭ އާމްދަނީގެ ކުރިއެރުމުގަ ކަށަވަރުކަމެއް ނެތުމުގެ ދިގުލީ ސުވާލަށް ސަރުކާރު މިވަނީ ޖަވާބު ހޯދާފަ. އެއީ އެންމެ ކުޑަވެގެން މަސައްކަތްތެރިޔަކަށް ދެވޭނެ އުޖޫރަ ނުވަތަ މިނިމަމް ވޭޖް ކަނޑައެޅުން. ހުރިހާ ސިނާއަތެއްގެ މަސައްކަތްތެރިންގެ ޖީބު މިކަމުން ބަރުވެއްޖެ. ވަކިން ޚާއްޞަކޮށް، ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ 13,000 ދިވެހި މުވައްޒަފުންނަށްވާ ރަނގަޅު އަދި މާ ބޮޑު. އަދި ސަރުކާރުގަ މަސައްކަތްކުރާ 15,400 މުވައްޒަފުންނަށް، ސަރުކާރު ކުންފުނިތަކުގެ 5100 މުވައްޒަފުންނަށް މި ހެޔޮ ބަދަލު މިވަނީ ގެނެސްދެވިފަ. ފަތުރުވެރިކަމުގެ ދާއިރާއިން 10 އިންސައްތައިގެ ސަރވިސް ޗާޖް ނަގަން މިހާރު ޖެހޭ. އަދި އޭގެ 99 އިންސައްތަ މުވައްޒަފުންނަށް ހަމަހަމަޔަށް ބެހުމަކީ ހުސްވި ޖެނުއަރީން ފެށިގެން ގާނޫނުން ލާޒިމް ކުރާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، ރަނގަޅު ބަދަލެއް އަންނަނީ ހެޔޮ ނިޔަތެއް އޮވެގެން. ހއ. ދިއްދޫ އަޙްމަދު ރަޝީދަކީ އާއިލާ މާ ދުރުގަ މެދުރާއްޖެތެރޭގެ ރިސޯޓެއްގަ މަސައްކަތް ކުރާ މުވައްޒަފެއް. ފާއިތުވި 16 އަހަރު އަސާސީ މުސާރައެއް ގޮތުގަ އޭނާ ގެޔަށް ގެންދަން އެންމެ ގިނަވެގެން ލިބުނީ މަހަކަށް 5600 ރުފިޔާ. އެހެންނަމަވެސް، މިނިމަމް ވޭޖުގެ ހެޔޮ ބަދަލާއެކު، 8000 ރުފިޔާ މިހާރު އަސާސީ މުސާރަޔަށް ލިބޭ. ސަރވިސް ޗާޖާއެކު، މިދިޔަ ޖެނުއަރީ މަހު 55,000ށް ވުރެ ގިނަ ރުފިޔާ އޭނާ ގެޔަށް ގެންދަން ލިބޭ. ވީ ވައުދަށްވުރެ ވެފާވާ ގޮތް މާ ރަނގަޅު. ރައްޔިތަކަށްވާ ކޮންމެ ރަނގަޅަކީ ގައުމަށް ލިބޭ ކުރިއެރުމެއް. ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ބޭސްފަރުވާ މާލެއަށް މަޖުބޫރުވުމުގެ ބަދު ބަސް ޒަމާނަށް ރައްދުކުރުމުގެ މާނައެއް މިއަދަކު ނެތް. ބޭސް ސިޓީއަށް ސަލާން ޖެހުމަކީ މާޒީ ކަމުގަ ވެގެން ދިޔައީ، އެކަމަށް ކުރަން ޖެހުނު ކަންކަން އޭގެ ވަގުތުގަ ކުރުމަށް. ރާއްޖޭގެ ފަސް ސަރަހައްދުގަ ތަރައްގީކުރާ ފަސް ޓާޝަރީ ހޮސްޕިޓަލްގަ މިހާރު ސީޓީ އަދި މޮބައިލް އަލްޓްރާސައުންޑް ސްކޭނާއެކު ލެބޯޓަރީ ނިޒާމް ފުރިހަމަ ކުރެވިއްޖެ. އުތުރާ ދެކުނުގަ އެމްއާރްއައި ޚިދުމަތާ ހިތުގެ ބަލިތައް ދެނެގަތުމުގެ ފަރުވާ ދެވޭ ނިޒާމް ގާއިމް ކުރެވިއްޖެ. މީގެ ހަތަރު ހޮސްޕިޓަލެއްގަ ފުރިހަމަ ޑެންޓަލް ޚިދުމަތް ލިބެމުން ދާއިރު، ޑޮކްޓަރ އަބްދުއްސަމަދު މެމޯރިއަލް ހޮސްޕިޓަލުން އެ ޚިދުމަތް މި ކުއާޓާގަ ފުރިހަމަވެގެން ދާނެ. މީގެ ކޮންމެ ހޮސްޕިޓަލަކުން ވެސް އެތައް ސްޕެޝަލިޓީ ޚިދުމަތެއް މިހާރު ދާނީ ލިބެމުން. މި ފެށި ކަންކަން ދެން ދާނީ ފުރާ ފުރިހަމަވަމުން. ކުޅުދުއްފުއްޓާ ލާމް ގަމާ ގާފްދާލް ތިނަދޫގަ 100 އެނދުގެ މިދެންނެވި ހޮސްޕިޓާތަކުގެ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް މިއަހަރު ހިނގާނެ. އަދި މީގެ އިތުރުން ހަތް އަތޮޅު ހޮސްޕިޓަލެއްގަ 50 އެނދު އަދި 12 ރަށެއްގަ 30 އެނދުގެ އާ ހޮސްޕިޓަލުގެ މަސައްކަތް މިއަހަރު ފެށޭނެ. ރާއްޖޭގަ ލާމަރުކަޒީ އުސޫލުން ޕްރައިމަރީ ހެލްތް ކެއާގެ ނިޒާމް އަލުން އަނބުރާ ގާއިމްކުރުމުގެ ތައްޔާރީތައް ސަރުކާރުން ހިންގަމުން އެބަ ގެންދާ. މީހުން ދިރިއުޅޭ 50 އަރަށެއްގަ ޕަބްލިކް ހެލްތް ކެއާ ޕޯޓަލް މިހާރު ތައާރަފް ކުރެވިއްޖެ. ޕްރައިމަރީ ހެލްތް ކެއާގެ ޚިދުމަތް ކަށަވަރު ކުރުމަށް ބޭނުންވާ ގާނޫނީ އޮނިގަނޑު މިއަހަރު މި އިއްޒަތްތެރި މަޖިލީހަށް ފޮނުވާނެ. އަތޮޅު ތެރެއަށް ނަފްސާނީ ސިއްހަތުގެ ޚިދުމަތް ފޯރުކޮށްދިނުން ނުހަނު މުހިއްމު. އެކަން ދެނެގަނެވުނީ މި ޚިދުމަތަށް އެދި ވެއިޓް ލިސްޓް ކުރެވިފައިވާ މީހުންގެ އަދަދުގެ މަތިކަމުން. ރާއްޖޭގެ ފަސް އަތޮޅަކު މިހާރު ސައިކިއަޓްރިސްޓުންގެ ޚިދުމަތް ލިބޭނެ. ސަރުކާރުން ގާއިމްކުރި ސެންޓަ ފޯ މެންޓަލް ހެލްތު މިހާތަނަށް 41,890 ކޮންސަލްޓޭޝަން ހެދިއްޖެ. އައިޖީއެމްއެޗް ހޮސްޕިޓަލްގަ ގާއިމްކުރެވެމުންދާ މި ސެންޓަރުގެ އިންޕޭޝަންޓް ކެއާ ޔުނިޓް އިރާދަކުރެއްވިއްޔާ އަންނަ އޭޕްރީލް މަހު ނިންމާލެވޭނެ. އެމްބިއުލެންސްގެ ޚިދުމަތް ފުރިހަމަޔަށް ނުދެވޭ 96 ރަށަކަށް ޒަމާނީ އެމްބިއުލެންސް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ސަރުކާރުން ފެށި. އޭގެ ތެރެއިން 40 އެމްބިއުލެންސް ރާއްޖެ ގެނެވި ރަށްތަކަށް ފޮނުވިއްޖެ. އިރާދަކުރެއްވިއްޔާ އަންނަ މާޗް ނިމޭ ހިސާބުގަ ބާކީ ހުރި ހުރިހާ އެމްބިއުލެންސްތައް ލިބި ރަށްތަކަށް ފޯރުކޮށްދެވޭނެ ކަމުގެ އުއްމީދު ބޮޑު. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ޖިސްމާނީ އުނިކަމެއް ތަހައްމަލް ކުރަން ޖެހުމަކީ އެއްވެސް އިންސާނެއްގަ ހުންނަ އުނިކަމަކުން ވާ ކަމެއް ނޫން. އެއީ ތަޤްދީރުގެ ނިޔާ އަދި ދުނިޔަވީ އާދަ. ނުކުޅެދުންތެރި ކަމަކާ ހުރެ، އަނެކަކާ މެދު ދެކޭ ގޮތް ބަދަލުވެ ދެރަވަރު ކުރުމަކީ މާ ބޮޑު ނުކުޅެދުންތެރިކަމެއް. މިހާތަނަށް އައިރު، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނާ ބެހޭ ޖުމްލަ އަދަދާ ތަފްސީލް އެނގޭ ގައުމީ ދަފްތަރެއް ނެތް. މިފަދަ ދަފްތަރެއް އެކުލަވާލުމުގެ މަސައްކަތް ކުރިޔަށް އެބަދޭ. އެ ދަފްތަރަކީ އެ މީހުންނަށް ބޭނުންވާ ފަރުވާޔާ ރިހެބިލިޓޭޝަން އަދި ތެރަޕީއާ އެހެނިހެން ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް އޮތް ވަސީލަތެއް ކަމުގަ ވާނެ. މި ދަފްތަރު ނިންމާ މި އަހަރުގެ ފަހު ކުއާޓާގަ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް ސަރުކާރުން ދޭ އިނާޔަތް ބޮޑުކުރުމަށް އަޅުގަނޑު ނިންމާފިން. ގައުމިއްޔަތުގެ މާވަންތަ އުނގުގަ ކޮންމެ ދިވެއްސަކީ ވެސް ކުޅެދޭ ހަމަހަމަ ދިވެހި ރައްޔިތެއް. އިއްޒަތްތެރި ރައީސް، ޖެންޑަ އީކުއަލިޓީ އެކްޝަން ޕްލޭން ތަންފީޒު ކުރުމުގަ ސަރުކާރު ދެމިއޮންނާނެ. ގްލޯބަލް ޖެންޑަ ގެޕް އިންޑެކްސްގެ ސިއްހީ އަދި ތައުލީމީ ދާއިރާއިން ރާއްޖޭގަ މިންތީގެ ފަރަގު ބޮޑުތަނުން ކުޑަކުރެފަ ވީ ނަމަވެސް، ސިޔާސީ އަދި އިޤްތިޞާދީ ގޮތުން އަންހެނުން ބާރުވެރިކުރުމަށް ގިނަ މަސައްކަތްތަކެއް އަދިވެސް ކުރަންޖެހޭ. ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބޭ ކުދިންގެ ރައްކާތެރިކަމަށް ދެވޭ ޚިދުމަތް ހަރުދަނާކޮށް، އާއިލީ ވެށީގެ ބައްޓަން އެކުދިންނަށް ކައިރިކޮށްދޭންޖެހޭ. ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ކުދިން ބޭތިއްބުމުގެ ހުރިހާ އިންތިޒާމެއް ވެސް އަލުން މިދަނީ މުރާޖަޢާކޮށް ހަރުދަނާ ކުރަމުން. ތިބޭ ތަނާ އެ މާހައުލަށް ހިނގާފާނެ ކަމެއްގެ މައްޗަށް ތިންވަނަ ލޮލެއް ބޭނުންވޭ. ވިލިމާލެ ކުޑަކުދިންގެ ހިޔާޔާ ހުޅުމާލެ ފިޔަވަތިން އަތޮޅުތަކަށް ބަދަލުކުރެވުނު ކުދިންނަށް އިޖްތިމާޢީ އާއިލީ ވެއްޓެއް ހޯދާދިނުމުގެ ފިޔަވަޅުތަކެއް ސަރުކާރުން މިދަނީ އަޅަމުން. ކުރިން ތިބި ގޮތަށްވުރެ ހިތްހަމަޖެހޭ ރަނގަޅު ރައްކާތެރި ގޮތްތައް އެކުދިންނަށް މިގެންދަނީ އިރާދަކުރެއްވިޔާ ހޯދާދެމުން. ގެވެށި އަނިޔާގެ ޝިކާރައަށްވާ ފަރާތްތަކަށް ދުޅަހެޔޮ ދިރިއުޅުމަކަށް އަނބުރާ ގެނައުމަށް ތިން މަރުކަޒެއް ގާއިމްކުރުމަށް ސަރުކާރުން ނިންމާފި. އެއީ ރ. އުނގޫފާރާ، ހުޅުމާލެ އަދި ސ. ހިތަދޫ މަރުކަޒު. ކޯވިޑްގެ ހާލަތާ ގުޅިގެން ޑްރަގްގެ ހާލަތު އިތުރަށް ގޯސްވި. މަސްތުވާ ތަކެއްޗަކީ އޭގާ ވަރަށް ބޮޑު ފަހަތެއް އޮންނަ، އިންތިޒާމްވެ ގުޅިގެން ހިނގާ ބައިނަލްއަޤްވާމީ ބޮޑު ވިޔަފާރިއެއް. އެ ދޮރުތައް ބަންދުކޮށް، އެ ވިޔަފާރި ހުއްޓުވުމަކީ އިންތިހާ ގޮންޖެހުން ބޮޑު ކަމެއް. އެހެންނަމަވެސް، ދޫވެފާ ހުރި ގޮތްތައް ބާރުކޮށް، ހުޅުވާ ދޮރުތައް ބަންދުކޮށް، އެމީހުން ހުއްޓުވުމަށް ސަރުކާރުގެ ހުރިހާ ވަސީލަތެއް ބޭނުންކުރާނަން. ކަމާ ބެހޭ ޓާސްކް ފޯސް އެކުލަވާލެވި، ކުރަންޖެހޭ ކަންކަން ސަރުކާރުން މިދަނީ ކުރަމުން. އިރާދަކުރެއްވިޔާ މި ގެނައި ބަދަލުގެ ހެޔޮ ނަތީޖާ ފެންނާނެ. މިކަމަށް ޚާއްޞަ ހުޅުމާލޭ ހާފްވޭ ހައުސްގެ އުމްރާނީ މަސައްކަތް މިހާރު ކުރިއަށް އެބަދޭ. އަދި ބޭނުންވާ އިންސާނީ ވަސީލަތް ތަރައްޤީ ކުރުން ވެސް ވަނީ ފެށިފަ. މި ދެ ބައި ފުރިހަމަވުމުން މަގުމަތިވެފައިވާ ފަރާތްތަކުގެ މައްސަލަތަކަށް ލުއި ލިބެން ފަށާނެ. މަސްތުވުމާ ފޯރުކޮށްދިނުމުގެ ކުށުގަ ހައްޔަރުކުރެވޭ މީހުންގެ ފަރުވާގެ ރިމާންޑް ސެންޓަރެއް ގުރީފަޅުގަ އެބަ ހިނގާ. އަދި ޑްރަގާ ގުޅުންހުރި ކުށްތަކާ ފަރުވާ ބޭނުންވާ ފަރާތްތައް ގިނަކަން ފާހަގަކުރެވޭ. ސަރަހައްދުތަކުގެ ފަރުވާގެ މަރުކަޒުތައް ވަނީ އަލުން ފެށިފަ. އެއާއެކު، ރަށު ކައުންސިލާ ސިއްހީ މަރުކަޒުގެ ބެލުމުގެ ދަށުން ރަށުގަ ހުރެގެން ފަރުވާ ހޯދޭނެ ބަދަލެއް ވެސް މިއަހަރު އޭޕްރީލްގެ ކުރިން ފެށޭނެ. މިދިޔަ އަހަރުގެ ރިޔާސީ ބަޔާނުގަ އަޅުގަނޑު ފާހަގަކުރި ޑްރަގާ ގުޅޭ ޒަމާނީ ފެންވަރުގެ މަރުކަޒު ހުޅުމީދޫގަ އެވަނީ ނިންމާފަ. 60 މީހުންގެ ޖާގައިގެ މި މަރުކަޒުން ފަރުވާ ފަށާގަތުމުގެ ފަހުގެ ތައްޔާރީތައް މިހާރު ދަނީ ހިނގަމުން. ޖަލުގަ ބަންދުކުރެވިފައިވާ ގައިދީންނަށް އަމާޒުކުރެވޭ މުޅިން އާ ރިހެބިލިޓޭޝަން ޕްރޮގްރާމެއް މި ފެބްރުއަރީ މަހު ފެށޭނެ. މަސްތުވާތަކެއްޗާ ދެކޮޅަށް ރާއްޖޭގެ ފުލުހުންނާ ކަސްޓަމްސްއާ ކަމާ ގުޅޭ މުއައްސަސާތަކުން އެންމެ ބޮޑު ކާމިޔާބެއް ހޯދީ މިދިޔަ ތިން އަހަރު. ތަފާތު 330 އޮޕަރޭޝަނަކުން ޖުމްލަ 1.3 ޓަނަށްވުރެ ގިނަ ޑްރަގް ވަނީ އަތުލާގަނެފަ. މިތަކެތީގެ މަގުމަތީ އަގު 1.2 ބިލިއަން ރުފިޔާ ވުރެ ގިނަ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ބޯހިޔާވަހިކަމާ ރައްޔިތުން ގެދޮރުވެރި ކުރުމަކީ ރާއްޖޭގެ ގިނަ ރައްޔިތުންނަށް އެންމެ ބޭނުން ޖެހިފައިވާ އެންމެ ބޮޑު ކަންތައް. އަތޮޅުތެރޭގެ ބޯހިޔާވަހިކަމަށް ހިންގާ މަޝްރޫޢުގެ ދަށުން ޖުމްލަ 2180 ގެދޮރުގެ މަސައްކަތް އެކި މަރުހަލާގަ ކުރިއަށް އެބަދޭ. ގެދޮރުވެރިޔާ ލޯނުގެ ގޮތުގަ 82 މީހަކަށް 42 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ ދޫކުރުމުގެ މަސައްކަތް ހިނގަމުން އެބަދޭ. ބޯހިޔާވަހިކަމުގަ މާލޭގެ ރައްޔިތުންނަށް އޮތް ދައްޗާ ތަކުލީފު ވަނީ އޭގެ ލާ ނިހާޔަތުގަ. މާލޭ ސަރަހައްދުގެ ބޯހިޔާވަހިކަމާ ގުޅޭ ގޮތުން ކުރެވުނު ކަންތަކަށްވުރެ ގިނަ ވާހަކަ ދެއްކޭ ކަމުގެ އިހުސާސް އަބަދުވެސް އަޅުގަނޑަށް ވޭ. މިއަދު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، މިދިޔަ އަހަރު މިތާ ހުރެ ދެންނެވި 5000 ހައުސިން ޔުނިޓުގެ މަސައްކަތް ހުޅުމާލޭގަ ކުރިއަށް ދާ ވާހަކަ. އަދި އިތުރު 2000 ހައުސިން ޔުނިޓުގެ މަސައްކަތް ހުޅުމާލޭގަ ފެށޭނެ ވާހަކަ. އަދި މީގެ އިތުރުން މާލޭ ރަށްވެހިންނަށް ގޯތި ދިނުމަށް ވެސް އަޅުގަނޑު ނިންމާފި. އެގޮތުން މާލޭ ރަށްވެހިންނަށް ހުޅުމާލެއިން މަދުވެގެން 1000 ގޯތި، ގުޅިފަޅުން މަދުވެގެން 2000 ގޯތި ދޭނަން. މި މަސައްކަތް ތިޔަ ބޭފުޅުންނާއެކު މިއަހަރު ޖޫން މަހު އަޅުގަނޑު ފަށާނަން. އަދި އޭގެ އިތުރުން ގިރާވަރު ފަޅު ހިއްކާ އެ ބިމުން ވެސް މަދުވެގެން 2000 ގޯތި މާލޭ ރަށްވެހިންނަށް ދޭނަން. ގިރާވަރު ފަޅަކީ ތިލަމާލޭ ބުރިޖް އެދާވަތަށް ގޮސް ގުޅުވާލޭ ތަނަކަށް ވާނެ. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުގެ ރިޔާސީ މިދައުރު ނިންމާނީ އެންމެ ބޭނުން ޖެހިފައިވާ މާލޭގެ ރައްޔިތުންނަށް އިން ވަކިކޮށް، ރޯނު ދަމާ، ބިން ކަނޑާ، ގޯތީގެ ފަތް ދިނުމަށްފަހު. ދިވެހި ދައުލަތުގެ ހިޔާވަހިކަމުގެ ދޮށުގައިވާ ހުރިހާ ވަސީލަތެއްގެ ހިޔާވަހިކަން ރައްޔިތުންނަށް ލިބެންޖެހޭ. ބޭނުން ވަނީ އެކުގަ އެއް އަމާޒެއްގަ ތިބެ އެ މަންޒިލަށް ވާސިލުވުން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރާއްޖޭގެ އިޤްތިޞާދީ ތަފާސް ހިސާބު އެކުލަވާލަން ފެށި ފަހުން ފެންނަ އެންމެ ބޮޑު އަދި ކުއްލި އަޑިގުޑަން ރެކޯޑް ކުރެފައިވަނީ 2020 ވަނަ އަހަރު. އެގޮތުން އޭގެ ކުރީ އަހަރާ އަޅާ ބަލާއިރު، އެ އަހަރު ރާއްޖޭގެ އުފެއްދުންތެރިކަން 33.5 އިންސައްތައަށް ދަށަށް ދިޔަ. އަވަސް އަދި ހަރުދަނާ ފިޔަވަޅުތަކެއް ނޭޅިނަމަ، އާއްމު ދިވެހި ދިރިއުޅުން ދުވަހަކު ނުދާހާ ދަށަށް ސޮއްސާލާނެ ހާލަތަކަށް ރާއްޖެ ދިޔަ. ސަރުކާރުން އެޅި ފިޔަވަޅުތަކާ އޭގެ ހެޔޮ ނަތީޖާ އަހަރެއްހާ ދުވަސް ނުވަނީސް އިރާދަކުރެއްވީތީ މިވަނީ ފެންނަން ފަށާފަ. ހުސްވި 2021 ވަނަ އަހަރު ނިމިދިޔައީ ރާއްޖޭގެ ފަތުރުވެރިކަން ހިފި އަމާޒަށްވުރެވެސް މަތިން ހާސިލު ކުރެވިގެން. 2021 ވަނަ އަހަރަށް އަޅުގަނޑުމެން އަމާޒު ހިފީ 1 މިލިއަން ފަތުރުވެރިންނަށް. ނަމަވެސް، އެ އަހަރު ޖުމްލަ 1.3 މިލިއަނަށްވުރެ ގިނަ ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތްކުރި. 2021 ވަނަ އަހަރުގެ އުފެއްދުންތެރިކަން ހުންނާނީ 31.6 އިންސައްތަޔާ 38.5 އިންސައްތަޔާ ދެމެދުގަ ކަމަށް ބެލެވޭ. މިއީ ވާލްޑް ބޭންކާ އައިއެމްއެފް ފަދަ ބައިނަލްއަގްވާމީ މާލީ އިދާރާތަކުން ރާއްޖެއާ މެދު ލަފާކުރި މިންވަރަށްވުރެ އެތައް ތަނެއް މަތީ މިންވަރެއް. އައިއެމްއެފް އިން ލަފާކުރާ ގޮތުގަ، މި ހިނގާ 2022 ވަނަ އަހަރުވެސް އެންމެ ބާރަށް ކުރިއަރާނެ ކަމަށް ބެލެވޭ މުޅި ދުނިޔޭގެ ފަސް އިޤްތިޞާދުގެ ތެރޭގަ ދިވެހިރާއްޖެ ހިމެނޭ. ސަރުކާރުގެ އަންދާޒާއަކީ މި ހިނގާ 2022 ވަނަ އަހަރު ރާއްޖޭގެ އުފެއްދުންތެރިކަން 12 އިންސައްތައިގެ ކުރިއެރުމެއް ހޯދާނެކަމަށް. އަދި މިއަހަރު ޖުމްލަ 1.6 މިލިއަން ފަތުރުވެރިން ރާއްޖެ ޒިޔާރަތް ކުރާނެކަމަށް. 2019 ވަނަ އަހަރުގެ ޖުލައި މަހު ދައުލަތުގެ ރިޒާވް މެނޭޖް ކުރުމަށް ރިޒާވް ބޭންކް އޮފް އިންޑިއާއިން ނަގާފައިވާ 250 މިލިއަން އެމެރިކާ ޑޮލަރުގެ ސްވޮޕް ފެސިލިޓީ ވަނީ މިދިޔަ ޑިސެމްބަރު މަހުގެ 29ގަ ދައްކާ ނިންމާފަ. މީގެ އިތުރުން ކުރީ ސަރުކާރުން ނަގާފައިވާ ދަރަނީގެ ތެރެއިން މި ސަރުކާރުން މިހާތަނަށް 447 މިލިއަން ޑޮލަރު ވަނީ ދައްކާ ނިންމާފަ. އެހެންކަމާއެކުވެސް، 2021 ވަނަ އަހަރު ނިމުނުއިރު، ދައުލަތުގެ ރަސްމީ ރިޒާވްގެ ގޮތުގަ 791.2 މިލިއަން ޑޮލަރު ހުރި. ބޭރު ފައިސާގެ ތާށިކަން ހައްލުކުރުމާ، ދިވެހި ރުފިޔާގެ އަގު ހިފެހެއްޓުމުގެ ފިޔަވަޅުތައް ސަރުކާރުން މިހާރު އަޅަން ފަށާނެ. އަދި ބޭރު ފައިސާގެ ބާޒާރާ ގުޅޭ ޤާނޫނީ އޮނިގަނޑަށް ބަދަލު ގެނެވޭނެ. ދައުލަތެއް ހިނގަނީ މާލީ ލޭންދޭންތަކާއެކު. މިގޮތުން ހޯދަންޖެހޭ އެއްޗެއް ހޯދުމާ، އަދާކުރަންޖެހޭ އެއްޗެއް އަދާކުރުމުގަ، އިޤްތިޞާދީ ދުޅަހެޔޮ ސިޔާސަތެއްގަ ދެމިތިބެވޭނެ ކަމުގެ އިތުބާރު ސަރުކާރަށް އެބަ އޮތް. އަންދާޒާ ކުރެވިފައިވާ އިޤްތިޞާދީ އަމާޒު ހިފެހެއްޓުމަކީ ސަރުކާރުގެ އަޒުމް. ކޯވިޑް 19ގެ ކުރިން އޮތް ހިސާބަށް އިޤްތިޞާދު އަނބުރާ ގެންދެވޭނެ ކަމުގެ ފާހަގަ ސަރުކާރުން ޖަހާ އަހަރަކީ އިރާދަކުރެއްވިޔާ 2023 ވަނަ އަހަރު. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ރާއްޖެ ބަދަލުވެ ދިޔަ ސިޔާސީ ބޮޑު ބަދަލުން ރައްޔިތުންނަށް ލިބޭ މަންފާ ކުރިއަށްވުރެ މިހާރު ބޮޑު. ޚާއްޞަކޮށް އަތޮޅުތެރޭގަ އެކަހެރިވެ، އެކަނިވެރިވެފާ ތިބުން ނޫން ގޮތެއް ނެތްކަމުގެ އިހުސާސުން އެ ރައްޔިތުން އެދަނީ ވީއްލެމުން. ސަރުކާރުގެ މިއަދުގެ ވިސްނުމަކީ، ހިންގާ މަޝްރޫޢުތައް އެއީ ހަމައެކަނި ދިރިތިބުމަށްޓަކާ ކުރާ ކަންކަމުގެ އިތުރަށް، ދިރިއުޅުމުގެ މަގު ކޮށާ އަލިކޮށްދޭ ވަސީލަތަށް ކަމުގަ ހެދުން. ބަނދަރާ، މަގާ، އެއާޕޯޓާ، ކަރަންޓާ، ފެނާ، ނަރުދަމާއަކީ އިޤްތިޞާދީ ހަރަކާތުގެ ދުވެލި ބާރުކުރުމަށް ރައްޔިތުން އަތަށް ދޭ ވަސީލަތެއް ކަމުގަ ބެލުން. ބަނދަރުގެ ބޭނުމަކީ، އެތައް ބައެއްގެ ދިރިއުޅުން ބިނާކުރާ އޮޑިދޯނި ފަހަރު ރަށު ބަނދަރުގަ އެޅުމަށްފަހު ރޭގަނޑުގެ ހަމަ ނިދި ނިދާލެވޭ ގޮތްވުން. ކުރީގެ ފޯކައިދޫ ބަނދަރަކީ ވިލާގަނޑު ހެދީމާ އޮޑިދޯނި ފަހަރު ސަލާމަތަށް ވަންނަ ބަނދަރެއް ނޫން. އެއީ ވިލާގަނޑު ހެދީމާ ބިރުން އޮޑިއާގެން ބަނދަރުން ނިކުންނަ ބަނދަރެއް. މިއަހަރުގެ ޖޫން ޖުލައިގެ ވިއްސާރައި ކުރިން ފޯކައިދޫގެ ބަނދަރަކީ އަމާން ބަނދަރަކަށް އިރާދަކުރެއްވިޔާ ބަދަލުކުރާނަން. ޖުމްލަ 134 ރަށުގެ ބަނދަރުގެ މަސައްކަތް އެކި މަރުހަލާގަ މިހާރު ސަރުކާރުން މިދަނީ ހިންގަމުން. މިހާތަނަށް 28 ރަށުގެ ލަފާފުރުމުގެ މައްސަލަ ހައްލުކޮށްދެވިއްޖެ. ލޯކަލް ޓޫރިޒަމަށް މާލެއަތޮޅު މާފުށި މުޅި ދުނިޔެއަށް ހުޅުވި އެތައް އަހަރެއް ވީއިރުވެސް، ޖެހިގެން އޮތް ގުޅި އޮތީ ތުން ބަނދެވި ބަންދުވެފަ. ގިނަ ރަށްރަށް ފަދައިން ގުޅީގާ ހުރި ފެން ވަނީ ފާވެ ނަޖިހުން ތަޣައްޔަރުވެފަ. އެއީ ދާދި މިދާކަށް ދުވަސް. އެހެންނަމަވެސް، އަޅުގަނޑު މިއަދު މިތާހުރެ މި ވާހަކަ ދަންނަވާއިރު، ގުޅި ފުރި ބަންޑުން އެވަނީ ސާފު ތާޒާ މީރު ފެނުން. ސަރުކާރުގެ އަމާޒަކީ، ރާއްޖޭގެ ހުރިހާ ރަށެއްގެ މި މާޒީ، މާޒީއާ އެކުވެ ބައްސާލުން. އިއްޒަތްތެރި ރައީސް، ފެނާ ނަރުދަމާ ގާއިމްކުރުމުގެ އެންމެ ފަހު ކޮންޓްރެކްޓްތަކުގަ މިދިޔަ އަހަރު ނިމެނިކޮށް ސަރުކާރުން ވަނީ ސޮއިކޮށް މަސައްކަތް ހަވާލުކޮށްފަ. 17 ރަށަކާ ތިން ސިޓީއެއްގަ 240 ކިލޯމީޓަރުގެ މަގު ހެދުމުގެ މަސައްކަތް މިހާރު ދަނީ ހިނގަމުން. މިދެންނެވި މަޝްރޫޢުތަކުގެ ޖުމްލަ އަގަކީ 3.4 ބިލިއަން ރުފިޔާ. 39 ރަށެއްގަ މުޅިން އަލަށް ޒަމާނީ އިންޖީނުގެތައް ބިނާކޮށްފި. މިހާރު ހިނގަމުންދާ އިތުރު 31 އާ އިންޖީނުގޭގެ މަސައްކަތް އެދަނީ ބާރަށް ހިނގަމުން. ފާއިތުވި 70 އަހަރުން ހޯދުނު އަތޮޅުތެރޭގެ ކަރަންޓުގެ ޖުމްލަ ކެޕޭސިޓީ ހިނގާދިޔަ ތިން އަހަރުން ދެގުނަ ކުރެވިއްޖެ. ގުދުރަތީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބިފައިވާ އެންމެ ބޮޑު އެއް ވަސީލަތަކީ އިރުގެ އަލިން ލިބޭ ހަކަތަ. ނޫ އިޤްތިޞާދަކަށް ބަދަލުވާއިރު، އެންމެ މުހިއްމު އެއްކަމަކީ އިރުގެ އައްޔާ ކަނޑުފަޅުގެ ވަސީލަތްތަކުން އިއާދަކުރަނިވި ހަކަތައިން އިޤްތިޞާދުގެ އިންޖީނު ހިންގުން. މިއީ އިޤްތިޞާދަށްވެސް އަދި އަޅުގަނޑުމެންގެ ގުދުރަތީ ވަސީލަތްތައް މުސްތަޤްބަލްގެ ޖީލުތަކަށް ވާސިލްކޮށްދިނުމަށް ވެސް އޮތް އެންމެ ރަނގަޅު ގޮތް. 63 ރަށެއްގަ ވޭތުވެދިޔަ އަހަރު އަވީން ކަރަންޓު އުފައްދާ ނިޒާމް ގާއިމް ކުރެވުނު. އަދި ޖުމްލަ 128 ރަށެއްގަ މި ނިޒާމްގެ ޒަރީޢާއިން އުފައްދާ އަވި ކަރަންޓުގެ ޖުމްލައަކީ 37.5 މެގަވޮޓް. އިތުރު 89 ރަށަކުން 25 މެގަވޮޓްގެ އަވި ކަރަންޓް މިއަހަރު ތެރޭގަ އުފެއްދުމަށް ރޭވިފައިވޭ. އަމާޒަކީ ހޯމް ސޯލާ ޕްރޮގްރާމްގެ ދަށުން މަދުވެގެން 1000 ގޭބިސީގެ ފުރާޅު މިއަހަރު މި ނިޒާމްގެ ތެރެއަށް ގެނައުން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ދުނިޔެ ފުރަބަންދުވެ، އިޤްތިޞާދީ ހަރަކާތް ހުއްޓި، އާމްދަނީގެ ހުރިހާ ކަމެއް ފަޅުވެ ދިޔައިރު، ފަޅުނުވެ އޮތީ ވަށާ މިއޮތް ދިވެހި ނޫ ފަޅުތަކާ ރާއްޖޭގެ މަސްކަނޑުތައް. އިލާހީ ރަޙުމަތްފުޅު ކިތަންމެހާސް ބޮޑު. ފާއިތުވެ ދިޔަ 15 އަހަރުގެ ތެރޭގަ އެންމެ ގިނަ މަސް މިފްކޯ ކިރުވީ ނިމިދިޔަ އަހަރު. އަދި ބާނާ މަހަށް ލަސްނުކޮށް ފައިސާ ލިބޭނެ ކަމުގެ ޔަގީންކަން މަސްވެރިންނަށް މިހާރު އޮންނާނެ. އިރާދަކުރެއްވިއްޔާ، އަންނަ މާޗް މަހުގެ ފުރަތަމަ ހަފްތާއިން ފެށިގެން މިފްކޯ މަސް ގަންނަ އަގު ބޮޑުކުރެވޭނެ. ދެން މިފްކޯއިން މަސް ގަންނާނީ ދުނިޔޭގެ ބާޒާރުގަ މަހުގެ އަގަށް އަންނަ ބަދަލާ އެއްގޮތަށް. ދުނިޔޭގެ ބާޒާރުގަ ބޮޑު އަގު ލިބޭނަމަ، މިފްކޯ ގަންނަ މަހުގެ އަގު ބޮޑުވާނެ. އެސްޓީއޯގެ ދަށުން މިފްކޯ ވަކިކޮށް، އަމިއްލަ ފައިމައްޗަށް ތެދުވެގެން ހިންގޭނެ ކުންފުންޏަކަށް މިއަހަރުގެ މެދުތެރޭގަ މިފްކޯ އިރާދަކުރެއްވިޔާ ބަދަލުވެގެންދާނެ. މިފްކޯގެ ކެޕޭސިޓީ އިތުރުކުރާ ވާހަކަ މިދިޔަ ރިޔާސީ ބަޔާނުގަވެސް އަޅުގަނޑު ވާނީ ދައްކާފަ. މަސްވެރިންނަށް މަހުން ލިބޭ އާމްދަނީގަ ހޫނުކަމެއް ހުންނަނީ ކިރާ މަހުގަ ފިނިކަމެއް ހުރެގެން. އެގޮތުން 118 ދޯންޏެއްގަ މަސް ފިނިކުރާ ނިޒާމް ހަރުކުރުމަށް މިއަހަރު ތެރޭ 59 މިލިއަން ރުފިޔާގެ ލުއި ލޯނު ދޫކުރަން ފަށާނެ. އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހި އިޤްތިޞާދު ސިންދަފާތު ކުރުމުގެ ލިސްޓުގެ އެންމެ ކުރިއަށް ސަރުކާރުން ލާފާވަނީ ދަނޑުވެރިކަން. މިކަމަށްޓަކާ އެގްރޯނެޓުގެ ނަމުގަ ސަރުކާރުން ކުންފުންޏެއް އުފެއްދި. އެގްރޯނެޓުގެ ފަރާތުން ރާއްޖޭގެ 68 ރަށެއްގެ 604 ދަނޑުވެރިންނާއެކު ސޮއިކުރެވިގެން ކޮންޓްރެކްޓް ފާމިންގެ މަސައްކަތް ދަނީ ހިނގަމުން. އޭގެ ތެރެއިން 163 ދަނޑުވެރިއެއްގެ އުފެއްދުންތައް ގަނެ މާކެޓަށް ނެރެމުން އެބަ ގެންދޭ. މިއީ ފަށާގަތުމެއް ކަމަށް ވާއިރު، ކާމިޔާބު މަސައްކަތަކަށް މިކަން ވެ، އޭގެ ނަތީޖާ ރާއްޖޭގެ ހުރިހާ ދަނޑުވެރިންނަށް ލިއްބާދެވޭނެ ކަމުގެ އުއްމީދު މިހާރު އާވެއްޖެ. އެސްއެމްއީ ބޭންކް މެދުވެރިކޮށް، ދަނޑުވެރިންނަށް މިހާތަނަށް 16.3 މިލިއަން ރުފިޔާގެ ލޯން ވަނީ ދޫކުރެވިފަ. އަދި ފަސޭހައިން ރާއްޖޭގަ އުފެއްދޭނެ ކަމުގެ ޔަގީންކަން ލިބޭ ބާވަތްތަކުގެ އިމްޕޯޓް ޑިއުޓީ ކުރިއަށް އޮތްތަނުގަ މަތިކުރެވޭނެ. ބޭނުމަކީ، ދިވެހި އުފެއްދުން އިތުރުކޮށް، ނަފާ ހޯދުމުގެ ފުރުސަތު ދިވެހި ދަނޑުވެރިންނަށް ލިއްބާދިނުން. އިއްޒަތްތެރި ރައީސް، ގައުމެއްގެ އިޤްތިޞާދުގެ މައިބަދަޔަކީ، ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް. ދެމަފިރިއެއް ނުވަތަ ޒުވާން ދަރިއެއް ވިޔަސް، އާމްދަނީއެއް ލިބޭނެ އުފެއްދުންތެރި ކޮންމެވެސް މަސައްކަތެއްގަ އުޅޭ ދިވެހިން މިހާރު ގިނަ. މިއީ ދުޅަހެޔޮ ދިވެހި ކުރިމަގަށް އޮތް ވަރަށް ބޮޑު އުއްމީދެއް. ކުރީގެ އާދަޔަކީ އުފެއްދުމަށްފަހު އުވުން. ހުޅުވި މަސް ނޫން އަނެއް މަހު ފިހާރާގެ ބިއްލޫރިތަކުގަ ނޫސް ކަރުދާސް ހިއްޕާ ތަން ބަންދުކުރުން. މިކަން މިހެން ހިނގަނީ މިދެންނެވި ވިޔަފާރިތައް ލައިގަންނާނެ މުގުލެއް ނެތުމުން. މިކަމަށް ބޭނުންވާ ފުރިހަމަ ފިޔަވަޅު މުޅިން އަލަށް އަޅުގަނޑުމެން ސަރުކާރުގަ މިވަނީ އަޅާފަ. އެއީ އެސްއެމްއީ ބޭންކް. މިހާރުގެ ތަޖުރިބާ ބެލިޔަސް ނަތީޖާ ވަރަށް ރަނގަޅު. އޭގެ އެއް މިސާލަކީ، ޒުވާން ދެމަފިރިން ކަމަށްވާ އައިޝަތު ދީނާޔާ ހުސެން ނިމާލުގެ ހުވަފެން އެސްއެމްއީ ބޭންކުން ހަގީގަތަކަށް ހަދާދިން ގޮތް. އެ ދެ ޒުވާނުން ބޭނުންވީ ތިމާވެއްޓާ ރައްޓެހި ސަންކެއާގެ ބްރޭންޑެއް އުފައްދަން. މުލާގެ ނަމުގަ އުފައްދާ ތެރަޕިއުޓިކް މި އުފެއްދުން ސެޓިފައި ކޮށްފައިވަނީ ކަމާ ބެހޭ އޮސްޓްރޭލިއާ ރަސްމީ އިދާރާއިން. މިދެންނެވި އެސްއެމްއީ ބޭންކުގެ ލޯނަކުން ފެށި ވިޔަފާރި ކާމިޔާބު ކަމާއެކު ފުޅާވެ ކުރިއަރަމުން އެބަދޭ. ދީނާ އަދި ނިމާލް ފަދައިން ސަރުކާރުގައިވެސް ހުވަފެނެއް އެބައޮތް. އެފަދަ އެތަކެއް ސަތޭކަ ނުވަތަ ހާސް ވިޔަފާރިވެރިން ރާއްޖޭގަ ފެށި ހިނގަމުން ދިޔުން. އެއަށްވުރެ ވަކިން ވަރުގަދަ އިޤްތިޞާދީ ހަރަކާތެއް ސަރުކާރަކުން ގައުމަކަށް ގެނަހެއް ނުދެވޭނެ. ތެދުފުޅެއް، އެދޭ މިންވަރާ ގާތަށްވެސް މިކަން އަދި ފުޅާކުރެވިގެނެއް ނުދޭ. އެހެންނަމަވެސް، މިހާތަނަށް 741 ވިޔަފާރިއަކަށް 739 މިލިއަން ރުފިޔާގެ މިދެންނެވި ލޯނު އެހީ ވަނީ ދޫކުރެވިފަ. އެއީ ރާއްޖޭގެ ހުރިހާ އަތޮޅެއް ހިމެނޭހެން، 144 ރަށެއްގަ ކުދި ވިޔަފާރި ހިންގޭނެ ގޮތުން ދޫކުރި ލޯނު އެހީތަކެއް. މިދަންނަވާ އިޤްތިޞާދީ ތަރައްގީއާ މުޖްތަމަޢުގެ ހުރިހާ ފަންތިއެއް ޝާމިލް ކުރުމަށް ސަރުކާރުން ބާރު އަޅަން. އެ ސިޔާސަތުގެ ދަށުން ދޫކުރެވޭ ލޯނުގެ 25% ޚާއްޞަ ކުރެވިފައިވަނީ އަންހެނުންނާ ޒުވާނުންނާ ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންނަށް. ދައުލަތް ހިންގުމާ، ސިޔާސީ، އިޤްތިޞާދީ އަދި އިޖްތިމާޢީ މައިދާނުގަ އަންހެނުން ބާރުވެރި ނުވެ، ދައުލަތް ބާރުވެރިއެއް ނުވާނެ. ދިވެހި ޒުވާނުންނާ ހުނަރުވެރިންގެ މަސައްކަތާ ވިޔަފާރި ބައިނަލްއަގްވާމީ މާކެޓަށް ހުޅުވެން އެބަޖެހޭ. މިކަމަށް އޮތް ހުރަހަކަށް މިހާރު އޮތީ ބައިނަލްއަގްވާމީ ޕޭމަންޓް ގޭޓްވޭ. އިރާދަކުރެއްވިއްޔާ، މި ގޭޓްވޭ ހުޅުވާ، ދިވެހި ހުނަރާ ފަންނާ ވިޔަފާރި ދުނިޔެއަށް ފެތުރިގަތުމަށް ހުރި ހުރަސްތައް ސަރުކާރުން ނައްތާލާނެ. އިއްޒަތްތެރި ރައީސް، ދިވެހި ރާއްޖެއަށް އަންނަ ކޮންމެ ހެޔޮ ބަދަލެއް ފެށޭ ފާހަގަ އަބަދުވެސް ޖެހެނީ އައްޑޫއިން. އައްޑޫ ސިޓީ ތަރައްގީ ނުވެ، ރާއްޖެ ތަރައްގީއެއް ނުކުރެވޭ. އިންޑިއާ އެގްޒިމް ބޭންކްގެ ލައިން އޮފް ކްރެޑިޓްގެ ދަށުން އައްޑޫ ސިޓީގެ މަގުތައް ހަދާ ފެންބޮޑުވުން ހައްލު ކުރުން އެދަނީ ކުރިއަށް. މި މަޝްރޫޢުގެ ދަށުން އެ ސިޓީގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ޖުމްލަ 107 ކިލޯމީޓަރު މަގު އަޅާނެ. އައްޑޫގެ ތަރައްގީގެ ޕްލޭނާ އެއްގޮތަށް 236.5 ހެކްޓަރުގެ ބިން އިތުރު ކުރެވޭނެ. މީގެ ތެރޭގަ އައްޑޫގެ ފަތުރުވެރިކަމަށް އިތުރު ކުރެވޭ ބިން ވެސް ހިމެނޭ. މިއާއެކު އަހަރަކު 1.5 މިލިއަން ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭ ގޮތަށް ގަން އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރެވޭނެ. މި މަޝްރޫޢުތަކަށް ޖުމްލަ 2.6 ބިލިއަން ރުފިޔާ ވުރެ ގިނައިން ޚަރަދު ކުރެވޭނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު، ރައްޔިތުން ރަށުބަންދުން ވީއްލުމަކީ އަބަދުވެސް އަޅުގަނޑުމެންގެ ވައުދެއް. އެ ވައުދު ފުއްދުން މިހާރު ކުރިއަށް އެދަނީ ހައި ސްޕީޑް ފެރީ ނެޓްވޯކެއްގެ ގޮތުގަ. މުޅި ބޮޑު ތިލަދުންމަތީގަ މި ޚިދުމަތް ފެށުމަށްޓަކާ ލޯންޗްތައް ކުޅުދުއްފުއްޓަށް ގެންގޮސް، ޓްރަޔަލް ދަތުރުތައް އިއްޔެ ފަށާފަ. ރާއްޖޭގެ ސަރަހައްދީ ބަނދަރުތަކަށް ބައިނަލްއަގްވާމީ ކާގޯ ޚިދުމަތް ގަވާއިދުން ފެށިއްޖެ. ދެކުނަށް މުދާ އުފުލަނީ ރާއްޖޭ ގައުމީ އާގުބޯޓު ކުންފުނި. އެއީ ކޮވިޑްގަ ދުނިޔެ ހުއްޓުނު ވަގުތު ދުއްވައިގެން ދިވެހި ރައްޔިތުންގެ އާގުބޯޓު ކުންފުނި. އެ ދަނޑިވަޅު ރާއްޖެއަށް ބޭނުންވާ އަސާސީ މުދަލާ ބެހޭ، މުދަލާ ބޭހާ ކާޑަށް ހުއްޓުމެއް އަޔަ ނުދިނުމަށް ފެށި އާ ފެށުން. ކުރު މުއްދަތެއްގަ ހީނުކުރާ ވަރުގެ ކުރިއެރުމެއް ހޯދާ، ދާދި މިދާކަށް ދުވަހު އަދި އިތުރު އާގުބޯޓެއް އެ ކުންފުނިން ގަނެފި. މެރިޓައިމް ދާއިރާއިން ދިވެހިން ތަމްރީނުވުމަށް އެ ކުންފުނިން އެބަ އިއުލާން ކުރޭ. މީ އޮއްސި ފުސްވަމުން ދިޔަ ރާއްޖޭގެ ކުލަ ރީތި މާޒީގަ އަލުން ކުލަ ޖެހުން ފަދަ ކަމެއް. ގްރޭޓާ މާލޭ ކަނެކްޓިވިޓީގެ ދަށުން ހިންގޭ ތިލަމާލެ ބްރިޖަކީ ރާއްޖޭގަ މިހާތަނަށް ހިންގޭނެ އެންމެ ބޮޑު މިފަދަ އުމްރާނީ ތަރައްގީގެ ޕްރޮޖެކްޓް. މި ޕްރޮޖެކްޓްގެ އަމަލީ މަސައްކަތް މިހާރު އެވަނީ ފެށިފަ. މި ބްރިޖުގެ ސަބަބުން މާލެ ސަރަހައްދުގެ ދިރިއުޅުމާ، ވިޔަފާރިއާ، އިޖުތިމާއީ ހުރިހާ ދާއިރާއަކުން ރައްޔިތުންނަށް ފަސޭހަކަމާ ކުރިއެރުމާ ދުވެލި ލިބިގެންދާނެ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ތަރައްގީއާ އެއްވަރަށް ތިމާވެށީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށް ސަރުކާރުން އިސްކަންދޭ. ކްލައިމެޓް އިމަޖެންސީ ގާނޫނު މިދިޔަ އަހަރު ތަސްދީގުކޮށް، އަމަލުކުރަން ފެށިއްޖެ. އަދި ތިމާވެއްޓާ ގުޅޭ ގާނޫނީ އޮނިގަނޑު ފުރިހަމަ ކުރުމުގެ ގޮތުން ކުނި މެނޭޖް ކުރުމުގެ އުސޫލުތަކާ ބެހޭ ބިލް މި މަޖިލީހަށް ހުށަހެޅޭނެ. މާލެ ސަރަހައްދަށް އަދި މުޅި ރާއްޖެއަށް ވެސް ދިމާވެފަ އޮތް ތިމާވެށީގެ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ، ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލެވޭ ނިޒާމެއް ގާއިމްވެފަ ނެތުން. ތިލަފުއްޓަކީ މާލޭ ކުނި ނައްތާލުމަށް ހެޔޮ ނިޔަތުގަ މީގެ 30 އަހަރު ކުރިން ފެށި ކަމެއް. މާލެއަށް ލިބުނު ބޮޑު ތަސައްލީއެއް. ނަމަވެސް، މިހާތަނަށް ތިލަފުށީގަ ކުނި މެނޭޖް ކުރީ ހާމަޔަށް ކުނި އަންދައިގެން. އެކަން މިދިޔަ ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ ވާނީ ހުއްޓާލާފަ. މިހާރު ތިލަފުށިން ޖައްވުގެ ތެރެއަށް ވިހަ ދުމެއް ބޭރެއް ނުވާނެ. އަދި ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލެވޭނެ ވަސީލަތްތައް މިދިޔަ އަހަރު ވާނީ ތިލަފުށީގަ ގާއިމްކޮށްފަ. މާލޭގެ އިތުރުން 64 ރަށެއްގަ ކުނި މެނޭޖް ކުރާނެ އެންމެހާ ވަސީލަތްތައް ގާއިމް ކުރެވިގެން ދާނެ. އެއްފަހަރު ބޭނުންކޮށްފަ އުކާލާ ޕްލާސްޓިކްގެ 13 ބާވަތެއް ރާއްޖޭން އެތެރެކުރުމާ، ރާއްޖޭގަ އުފެއްދުމާ، އަދި ރާއްޖޭގަ ބޭނުންކުރުން މިހާރު ވާނީ މުޅިން މަނާކޮށްފަ. މި ރާއްޖޭގަ އަޅުގަނޑުމެން ދިރިއުޅޭހާ ހިނދަކު، ރާއްޖޭގެ މާހައުލީ ނިޒާމް ހިމާޔަތްކުރުމަކީ އަޅުގަނޑުމެންގެ އެންމެ އިސް ވާޖިބު. ދޮންވެލި ގޮނޑުތަކާ، ވިލު ފަޅު ފަރުތަކާ، ފިނޮޅުތަކާ، ހުރާތައް އަންނަން އޮތް ޖީލުތަކަށް އެންމެ ފައިދާހުރި ގޮތުގަ ފޯރުކޮށްދިނުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދިވެހި ޒުވާނުންނަށް ލިބޭ ހަކަތަޔަކީ ގައުމުގެ ދުވެއްޔަށް ލިބޭ ހަލުވިކަން. އެ ހަލުވިކަން ހޯދުމަށްޓަކާ ކުޅިވަރުގަ ކުރިފަޅަންޖެހޭ. ތަފާތު މައިދާނުން ތަށި އުފުލާލަން އެދޭ ޒުވާނުން ގިނަ. ޒުވާނުން ރަންވަނަ ހޯދުމުގެ ރީތި ނަން ލިބެނީ ހުރިހާ ދިވެހިންނަށް. ގާއިމްކުރެވޭ ތަފާތު ކުޅިވަރުގެ ވަސީލަތްތަކުގެ ސަބަބުން ޒުވާނުންނަށް ކުރިއެރުން ލިބި، ބައިނަލްއަގްވާމީ މުބާރާތްތައް ރާއްޖޭގަ ބާއްވަން ފަހިވާނެ. މިދިޔަ އަހަރު ބޭއްވުނު ބައިނަލްއަގްވާމީ ޕެރަލިމްޕިކްސްގަ ރާއްޖެ ފުރަތަމަ ފަހަރަށް ބައިވެރިވި. މިއީ މި މުބާރާތް ބާއްވާތާ 54 އަހަރުވީ ދިގު މުއްދަތުގަ ދިވެހި ޕެރަ އެތްލީޓުން ރާއްޖެ ތަމްސީލް ކުރި ފުރަތަމަ ފަހަރު. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ 26 ފުޓްބޯޅަ ދަނޑުގެ ޓާފް މަސައްކަތް ނިންމާ ހުޅުވިއްޖެ. ގައުމީ ފެންވަރުގެ މެޗްތައް ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މިހާރު ކުޅެވޭނެ. އިންޑޯ ސްޕޯޓްސް ކޮމްޕްލެކްސް މަޝްރޫއުގެ ދަށުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މިފަދަ އެކުވެނިތައް ގާއިމްކުރުން މިހާރު ކުރިއަށް ދާނެ. މިއަހަރަށް ކަނޑައަޅާފައިވާ ބޮޑެތި މަޝްރޫޢުތަކުގެ ދަށުން ފުރަމާލޭގެ ގަލޮޅު ރަސްމީ ދަނޑު ތަރައްގީ ކުރުން ހިމެނޭ. އަދި ގައުމީ ޓޭބަލް ޓެނިސް، ބާސްކެޓް، ވޮލީ، ހޭންޑްބޯލް އަދި ނެޓްބޯލް ކޮމްޕްލެކްސްތައް މާލޭގަ ތަރައްގީ ކުރެވޭނެ. މޫދު ކުޅިވަރުގެ މަންޒިލެއްގެ ގޮތުގަ މުޅި ދުނިޔެއަށް ރާއްޖެ ތައާރަފް ކުރުމަކީ ވަރަށް ބޭނުންތެރި ކަމެއް. މިގޮތުން މިއަހަރު އޭޝިއަން ސަރފިން ޗެމްޕިއަންޝިޕް އަދި ބޮޑީ ބޯޑިން ވޯލްޑް ޓުއަރ މުބާރާތެއް ރާއްޖޭގަ ބޭއްވޭނެ. ސަރފިން އަދި ބޮޑީ ބިލްޑިންގ ނެޝަނަލް ޓީމްތައް މުޅިން އަލަށް އެކުލަވާލާ ގަވާއިދުން މުސާރަ ދޭން ފެށިއްޖެ. ގައުމެއްގެ ތަސްވީރަކީ އެ ގައުމެއްގެ ފަންނާނުން އުފައްދާ އެއްޗެއް. ތާރީޚާ، ސަގާފަތާ، އާދަކާދަ އުވުނަ ނުދީ ކުލަ ގެނުވާދެނީ އެމީހުންގެ ކުލަ ފިއްސާ ރާގާ ޅެންބަހުރުވައިން. ފަންނާނުންނަށް ބޭނުންވާ ކުރިއެރުމާ ގާތަށް ވެސް އެމީހުން ގެނެސްދެވިފާ ނުވާ ކަމީ އަޅުގަނޑުމެންގެ ފުށުގަ އޮތް ހުސްކަމެއް. އެ ހުސްކަން ފުރާލުމަށް ސަރުކާރުން މަސައްކަތް ފަށާފި. ޒަމާންވީ އޮލިމްޕަސް ޒަމާނީ ފެންވަރަށް ތަރައްގީވެ، މިއުޒިކް ޕްރެކްޓިސް ރޫމްތަކާއެކު ހުނަރުވެރިންނަށް އާ ދޮރުތަކެއް މިހާރު ހުޅުވޭނެ. ސަގާފީ ތަރިކަ ރައްކާތެރިކުރުމުގެ ގޮތުން ހާ އަލިފް ތާ އަދި ނޫނަތޮޅުގަ ސައިޓް މިއުޒިއަމްތަކުގެ މަސައްކަތް ކުރަމުން އެބަދޭ. އިއްޒަތްތެރި ރައީސް، ކުރީގެ މަރުތަކަށް އިންސާފު ހޯދުމުގަ އުއްމީދު ކުރިވަރަށްވުރެ މާ ބޮޑުތަން ލަސް. އަދި އެކަމުގަ ކުރަންޖެހޭ މަސައްކަތާ ފިޔަވަޅު ފިލުވަންޖެހޭ އޮޅުން ބޮޑު. ކޮމިޝަނުން އެންމެ އިސްކަމެއް ދީގެން ކުރިއަށް ގެންގޮއްސާނީ ނޫސްވެރިޔާ އަޙްމަދު ރިޟްވާން ގެއްލުވާލާފައިވާ މައްސަލަ. މިހާތަނަށް ކޮމިޝަނުގެ ފަރާތުން 200އަށްވުރެ ގިނަ މީހުންނާ ސުވާލުކޮށްފި. ބޭރުގެ ފައިނޭންޝަލް އެކްސްޕާޓެއްގެ އެހީގަ މާލީ މުއާމަލާތްތައް ވަނީ އެނަލައިޒް ކޮށްފަ. މިއަހަރުގެ މެދުތެރޭގަ ތަހުގީގު އެއްކޮށް ނިންމާ، ކޮމިޝަނުގެ ހޯދުންތައް އަޅުގަނޑަށް ހުށަހަޅާނެ ކަމުގެ ޔަގީންކަން ވަނީ ދެއްވާފަ. ދާދި ފަހުން ޝަރުއީ ފުރަތަމަ މަރުހަލާ ނިމިފާވާ ޔާމީން ރަޝީދުގެ މަރުގެ މައްސަލާގަ ކުށް ސާބިތު ނުވި ފަރާތްތަކުގެ މައްސަލަ އިސްތިއުނާފަށް ހުށަހެޅުމުގެ މަސައްކަތް ޕީޖީ އޮފީހުން ވަނީ ފަށާފަ. ޔާމީން ރަޝީދުގެ މައްސަލަ އޭރު ކޯޓުގަ އޮތުމުން ރިޔާސީ ކޮމިޝަނުން ތަހުގީގު ކުރުމަށް ކަނޑައަޅާފައިވާ ބައި ކުރިއަށް ނުގެންދެވި އޮތް އޮތުން މިހާރު މިވަނީ ނިމިފަ. އަދި އެ މައްސަލާގެ ތަހުގީގު ރިޔާސީ ކޮމިޝަނުން މިހާރު ކުރިއަށް އެބަ ގެންދޭ. ދައުލަތުގެ މުދަލާ ފައިސާއިން ޚިޔާނާތްތެރިވުމާ، ކޮރަޕްޝަންގެ އަމަލުތައް ތަހުގީގު ކުރުމުގަ ހަރަކާތްތެރިވާ އެއްފަރާތަކީ އެސެޓް ރިކަވަރީ ކޮމިޝަން. އެ ކޮމިޝަންގެ މޭންޑޭޓްގައިވާ ތަހުގީގުތައް އެންމެ ބޮޑަށް ސީދާ ކުރެވުނީ އެމްއެމްޕީއާރްސީގެ ބޮޑު ޚިޔާނާތާ. މިހާތަނަށް އެ ކޮމިޝަނުން ހޯދާފައިވާ ހޯދުންތައް ތަހުގީގުކޮށް، ގާނޫނީ މަރުހަލާތައް ފެށުމަށް އޭސީސީއަށް ހުށަހެޅުމަށް އެ ކޮމިޝަނުން ވަނީ ނިންމާފަ. އަޅުގަނޑު އެދެނީ އަދި އުއްމީދު ކުރަނީ މި އިއްޒަތްތެރި މަޖިލީހަށް ނަންތައް ފޮނުވުމުން އޭސީސީގެ މެމްބަރުން އަވަސް މުއްދަތެއްގަ ކަނޑައަޅުއްވާ ދެއްވާނެ ކަމަށް. އެހިސާބުން ދެން އޮތް ބައި ކުރިއަށް ގެންދާނީ އަލަށް އެކުލަވާލޭ އޭސީސީ. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ އެންމެ މަތީ ވެރިޔާ ގޮތުގަ އަޅުގަނޑާ މަތިވެފަ އެންމެ އިސް ވާޖިބަކީ، ރާއްޖޭގެ މިނިވަންކަމާ ސިޔާދަތު ރައްކާތެރިކުރުން. އަމާން ސުލްހަވެރި މާހައުލެއް ދިވެހި ރައްޔިތުންނަށް ހޯދާދިނުން. މިކަން ކަށަވަރުކުރުމުގަ ދިވެހިރާއްޖޭ ގައުމީ ދިފާއީ ބާރުގެ ސިފައިންނާ ދިވެހި ފުލުހުންގެ ފުރާނަޔާ ނިންޖާ އަރާމު ވަގުވެފަ ވަނީ އޭގެ މަތީގަ. ދިވެހި ސިފައިންނަކީ ރާއްޖޭގެ ދިފާއީ އައްޑަނަ. ތަފާތު އެކި ތަމްރީނުތައް ހޯދުމަށް އެކުވެރި ދައުލަތްތަކުން ދިން ފުރުސަތުތަކުގެ ދިވެހި ސިފައިން މިހާރުވެސް އަންނަނީ އެ ގައުމުތަކުގަ ތަމްރީނުތައް ފުރިހަމަ ކުރަމުން. ސިފައިންނަށް ބޭނުންވާ އިތުރު ވަސީލަތްތައް ސަރުކާރުން މިދަނީ ފޯރުކޮށްދެމުން. ޑޯނިއާ މަތިންދާބޯޓާ، ހެލިކޮޕްޓަރާ، ކޯސްޓް ގާޑުގެ އުޅަނދުފަހަރުގަ އަދި ސީ އެމްބިއުލެންސްގެ ޒަރީއާއިން ސިފައިން ހިންގި އޮޕަރޭޝަންތައް މިދިޔަ އަހަރު ގިނަ. މޫސުމާ ނުމޫސުމުގެ ތަފާތެއް ނުބަލާ، ކަނޑުމަތީގެ 364 ހާދިސާއަކުން 531 މީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދީ، އިމަޖެންސީ ހާލަތުގެ 2199 ބަލި މީހުން އުފުލި. ދިވެހި ސިފައިންގެ އިސްތައް އުފުލި، ހަށިތައް ވަނީ ސީދާވެގެން. އަދި އެ ބާރުގަދަ މުލައްދަނޑިތައް ދިއްވެގެން ވަނީ މާތްވެގެންވާ އިސްލާމް ދީނާ، ދިވެހި ޤައުމާ، ރައްޔިތުންނާ، ދިވެހި ދައުލަތުގެ ދިފާޢުގަ. އިއްޒަތްތެރި ރައީސް، ޤާނޫނު ތަންފީޒު ކުރުމުގެ އެންމެ ކުރީ ސަފުގަ ތިއްބަވަނީ ދިވެހި ފުލުހުން. ފުލުހުންގެ މުއައްސަސާ އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އެކުލަވާލެވުނު ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ޤާނޫނު މިހާރު ވަނީ ތަންފީޒު ކުރަން ފަށާފަ. އެއާއެކު ފުލުހުންގެ ޚިދުމަތަކީ އިންސާނީ ހައްގުތަކަށް އިޙްތިރާމް ކުރުމާއެކު، ޤާނޫނުގެ ޙުކޫމަތުގެ ތެރެއިން ދެވޭ ޚިދުމަތެއްކަން ކަށަވަރު ކުރެވޭނެ. މި ދައުރުގެ ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ޤާއިމް ކުރުމަށްޓަކާ ތައްޔާރު ކުރެވިފައިވާ ޕްލޭން މިހާރު ދަނީ ތަންފީޒު ކުރެވެމުން. މުޖްތަމަޢުގެ އަމާންކަން ދެމެހެއްޓުމުގަ ފުލުހުންގެ ދައުރު އިތުރުކުރުމުގެ ގޮތުން، ރާއްޖޭގެ ހަތަރު ސިޓީ އަދި ހުވަދު އަތޮޅާ އަރިއަތޮޅުގަ މިހާރު ވަނީ ނޭބަހުޑް ޕޮލިސް ރަސްމީކޮށް ފަށާފަ. އިރާދަ ކުރެއްވިއްޔާ، މިއަހަރުގެ ތެރޭގަ ކާފު އަތޮޅާ ތާ އަތޮޅުގަ މި މޮޑެލް ރަސްމީކޮށް ފަށާނެ. ދިވެހި ފުލުހުންގެ ޚިދުމަތް އިތުރަށް ހަރުދަނާކޮށް ޖަވާބުދާރީ ކުރުވުމަށް ޒަމާނީ ޕޮލިސިން ފަލްސަފާއެއް މިހާރު އެ މުއައްސަސާގައި އެބައޮތް. އެގޮތުން ބޮޑީ ކެމެރާ މިމަހުގެ ތެރޭގަ ފީލްޑްގަ މަސައްކަތްކުރާ ފުލުހުން ބޭނުންކުރަން ފަށާނެ. ފުލުހުންގެ ތަހުގީގުތައް މިހާރަށްވުރެ ޒަމާނީވެ ފުރިހަމަވާން އެބަޖެހޭ. ފުލުހުންގެ ޚިދުމަތް ފުޅާކުރުމަށް ބޭނުންވާ އިތުރު ފުލުހުންނާ ތަމްރީނާ އަދި ވަސީލަތް ސަރުކާރުން ފޯރުކޮށްދޭނަން. އަމާޒަކީ ދިވެހި ފުލުހުންގެ ޚިދުމަތަށް ރައްޔިތުންގެ އިތުބާރާ ޔަގީންކަން އިތުރުކުރުން. ރައްޔިތުންގެ އަރާމު ނިދީގެ ހައްގުގަ ހޭލާ ތިބެނީ ދިވެހި ފުލުހުން. މުދަލާ ހަށިފުރާނާގެ ރައްކާތެރިކަމުގަ އަބަދުވެސް ރައްޔިތުންނާ އެންމެ ގާތުގަ ތިއްބަވާ ދިވެހި ޤައުމީ ފައުޖަކީ ދިވެހި ފުލުހުން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތު ބިނާވެގެން ވަނީ ދިވެހިރާއްޖޭގެ ސިޔާދަތީ މިނިވަންކަމާ އިސްތިޤްލާލު ރައްކާތެރިކުރުމުގެ އިތުރުން އިންސާނީ ހައްގުތައް ހިމާޔަތްކުރުމަށް. ޑިމޮކްރަސީގެ ހަމަތަކާ އުސޫލުތައް ނަގަހައްޓާ، މޫސުމަށް އަންނަ ބަދަލުތަކުން ޤައުމު ރައްކާތެރިކުރުމުގެ މައްޗަށް. އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ ރިޔާސަތަށް ރާއްޖެ ވާދަކުރުމުން ދުނިޔޭގެ ތާއީދު އަޅުގަނޑުމެންނަށް ލިބުނީ މި ސަރުކާރުން ދަމަހައްޓަމުން އަންނަ ޚާރިޖީ ސިޔާސަތާ ބައިނަލްއަގްވާމީ މުޖްތަމަޢާ އެއްކީލިވެފައިވުމުން. އަލިފްދާލުގެ 76 ވަނަ އާއްމު މަޖިލީހުގެ ރިޔާސަތަށް ދިވެހިރާއްޖޭގެ ޚާރިޖީ ވަޒީރު ނިޝާން އިއްޒުއްދީނުގެ އިއްޒަތުގެ ވެރިޔާ ޢަބްދުﷲ ޝާހިދު އިންތިޚާބު ވުމަކީ ދިވެހި ޤައުމަށް ލިބުނު ވަރަށް ރީތި ޝަރަފަކާ ރީތި ނަމެއް. ދުނިޔެ ލާމެހި ބަވަނަވުމަކީ ޤައުމުތަކުގެ ގުޅުންތަކާ އިޤްތިޞާދީ އޮއިވަރުން އުފެދިފައިވާ ބާރެއް. އެއީ މިއަދު ހުއްޓުވޭނެ އަދި މަޑުކުރެވޭނެ ކަމެއް ނޫން. ކުރަންވީ ކަމަކީ ހަވާސާ ނުވެ، މިކަމުން ލިބެން އޮތް ރަނގަޅަކާ ފައިދާއެއް ލިބިގަތުން. ގްލޯބަލައިޒޭޝަނަކީ ނެތް އެއްޗެއް ކަމަށް ވިސްނާގެން މިއަދަކު ނުވާނެ. އިންޑިއާ ކަނޑަކީ ސުލްހަވެރި އަމާން ތަނަކަށް ހެދުމަށް ޒަމާނުއްސުރެ ރާއްޖެއިން އަދާކުރާ ދައުރު އަވަށްޓެރި ގައުމުތަކާއެކު އަދާކުރާނަން. ރާއްޖެ ތަރައްގީކުރުމުގެ މަސައްކަތުގަ ލިބެމުންދާ އެންމެހާ އެހީތެރިކަމަށްޓަކާ އިންޑިއާ، ޗައިނާ، ޖަޕާން، އެމެރިކާ، ޔޫއޭއީ، ސައުދި އަރޭބިއާ، ކުވޭތު، ޕާކިސްތާން އަދި ސްރީލަންކާ، ބަންގްލަދޭޝް، އީޔޫ އަދި އެހެނިހެން ދޭދޭ ހުރިހާ ގައުމުތަކަށް ސަރުކާރުން ޝުކުރު ދަންނަވަން. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، މިދިޔަ ދަތި އުނދަގޫ ދުވަސްތަކުގެ ތެރޭގަ ވަކިން ޚާއްޞަކޮށް މި އިއްޒަތްތެރި މަޖިލީހަށް ނުހަނު ހައްސާސް ދަނޑިވަޅެއްގަ ކުރެއްވި ބުރަ މަސައްކަތް އަޅުގަނޑު ފާހަގަކޮށް، ތިޔަ ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށާ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސަށް ވަރަށް އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. މި އިއްޒަތްތެރި މަޖިލީހުގެ ދައުރު ފުރިހަމައިން އަދާކުރަމުން ދާކަމުގެ ހިތްހަމަޖެހުން އަޅުގަނޑުގެ އެބަ އޮތް. ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރުން، ރާއްޖޭގެ ރައްޔިތުންގެ ލާބަޔާ ކުރިއެރުމަށްޓަކާ ކުރެވުނު އަދި ކުރާން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާފިން. މިހާތަނަށް ހޯދުނު ކާމިޔާބީއަކާ އަދި މާދަމާ ހޯދަން އޮތް ކާމިޔާބީގެ ސިއްރަކަށް ވާނީ ހެޔޮ ވެރިކަން. މިދަންނަވާ ހެޔޮ ވެރިކަމަކީ، ހެޔޮ ވެރިކަމުގެ ހިޔާވަހިކަން، އިންސާފުވެރިކަމާ، ހަމަހަމަކަމާއެކު ހުރިހާ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުން. ނުރުހޭ އެތައް ކަމަކާ، ނުގުޅޭ އެތައް ޚިޔާލަކާ، ދިމާނުވާ އެތަކެއް ވިސްނުމެއް އަބަދުވެސް މުޖްތަމަޢުގަ އޮންނާނެ. މި ހުރިހާ ތަފާތުތަކަށް އިޙްތިރާމްކޮށް، އަމާނާތްތެރިކަމާއެކު، ވެރިކަމުގެ މުގައްދަސް ޒިންމާ އަދާކޮށްގެން މެނުވީ، ހެޔޮ ވެރިކަމެއް ގައުމެއްގަ ނުދެމެހެއްޓޭނެ. މި މަސައްކަތުގަ އަޅުގަނޑުގެ ބައިވެރިންނަކީ ތިޔަ އިއްޒަތްތެރި މެމްބަރުން. ރާއްޖެ އޮތް ތަނާ ދާންޖެހޭ ތަނުގެ ފަރަގު ކުޑަކުރުމަށް އަޅުގަނޑު މިހާތަނަށް މަސައްކަތްކުރީ، މުޖްތަމަޢުގެ ހުރިހާ ބަހާތަކެއް އެކުއެކީ ޝާމިލްކޮށްގެން ކުރިއަށް ދިއުމަށް. ރައްޔިތުން އަޅުގަނޑާ ވެރިކަމުގެ މަސްއޫލިއްޔަތު ހަވާލުކުރީ، މިދެންނެވި މިސްރާބުގަ ކުރިއަށް ދިއުމަށް. އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑު ދެމިހުންނާނެ އެގޮތުގަ. އަޅުގަނޑު ދުޢާއަކީ، އަބަދުގެ އަބަދަށް ދިވެހިންނާ ދިވެހިރާއްޖެއަށް މާތް ﷲ ހެޔޮގޮތް މިންވަރު ކުރެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.